อย่างห่วงๆ นะเจ้า ก๋านตี้เฮาจะอยู่ห่างๆ อย่างห่วงๆ นั้นก็คือ นึ่ง ต้องไม่สัมผัสกั๋นนะเจ้า ในสภาวะปัจจุบันนี้ ไม่สัมผัสกั๋น ไม่ว่าจะทางมือ ทางปาก ทางจมูก ตังหลาย พูดง่ายๆ คือเป๋นโรคทางเพศสัมพันธ์ตังหลายนะเจ้า พบปะกั๋นบ่ได้นะเจ้า ได้แต่พบปะกั๋นทางคลื่นเสียงออนไลน์ของสถานีวิทยุ 104.5 เมกะเฮิรตซ์ คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมนะเจ้า ตี 5 เมื่อเจ๊านี้ใค่ตื่นแล้วยัง จาวบ้านร้านตลาดตังหลายนะเจ้า ตื่นแล้วก็อยู่ห่างๆ กั๋นนะเจ้า ระยะ 1 เมตร ถ้าหันใผเดินเข้ากาดต๋อนเจ๊า หันเปิ้นยืนอยู่ตรงซิงค์ล้างมือก็ยืนรอก่อนนะเจ้า อย่าเพิ่งไปยืนชิดเปิ้นนะเจ้า ให้ยืนห่างจากเปิ้นประมาณ 1 เมตร แม้ว่าจะบ่มีจุดกากบาทบอกว่าคุณต้องยืนรอห่างกั๋น 1 เมตรนะเจ้า อยู่ห่างๆ อย่างห่วงๆ อยู่ห่างๆ อย่างฮักกั๋นนะเจ้า หมู่เฮาฮักกั๋นต้องดูแลซึ่งกั๋นและกั๋นนะเจ้า บ่ใจ้บอกว่า โอ๊ย เข้ามาเต๊อะปี้ เจ้าปลอดภัย เจ้าบ่เกยไปตางใดมาอี้นะเจ้า บ่ใจ้เจ้า เจ้าปลอดภัย แต่คนตี้ยืนรออาจจะบ่ปลอดภัยก็ได้นะเจ้า เพราะฉะนั้นช่วงนี้ใผบ่สบายไปหาคุณหมอ ก็หื้อคุณหมอดูแลนะเจ้า แต่ว่าคนตี้ไปเยี่ยมไข้ต้องระมัดระวังตวยนะเจ้า ต้องดูว่าตั๋วเองปลอดเชื้อจริงหรือเปล่านะเจ้า เชื้อไข้หวัดตังหลายนะเจ้า เพราะเชื้อไข้หวัดนี้มันจะไปผสมโรงกับเชื้อของโคโรนานะเจ้า เชื้อโคโรนานี้ ต๋อนนี้ทาง สสจ. จังหวัดเจียงใหม่นะเจ้า เปิ้นบอกข้อมูลไว้ว่า มีจาวบ้านตึงหลายตึงหมดตึงมวลในเจียงใหม่เนี่ย ติดไปแล้ว 36 คนนะเจ้า ติดไปแล้ว 36 คน แล้ว 36 คนนี้เข้ารับการรักษาในโรงพยาบาลนะเจ้า เฮาต้องฮิตกั๋นหน่อยเนาะ เพราะว่ามีข้อมูลมาว่ามีคนตี้ไปแอ่ว ตี้ 36 คนนี้เป๋นคนตี้ไปเป๋นพริตตี้คาราโอเกะ ผับเทคอิทนะเจ้า ในวันตี้ 8 ถึง 18 มีนาตี้ผ่านมานะเจ้า วันสุดท้ายของก๋านเฝ้าระวังของพริตตี้คาราโอเกะผับเทคอิทนี้นะเจ้า วันตี้ 2 เมษาตี้ผ่านมานี่เองนะเจ้า แล้วคนตี้ไปแอ่วแดนซ์โซน ณ อุทยานกาดสวนแก้ว คลาสเต้นครูอ้นนะเจ้า วันตี้ 13 มีนานะเจ้า เปิ้นบอกว่าหื้อเฝ้าระวังจ๋นเถิงวันตี้ 28 มีนาก็จบกั๋นไปแล้วนะเจ้า มีแหมตี้นะเจ้า ผับซาวด์อัพนะเจ้า ผับซาวด์อัพ ผับซาวด์อัพกับผับ WB เจียงใหม่แลนด์นะเจ้า ในวันตี้ 13 ถึง 18 มีนาตี้ผ่านมา ก๋านเฝ้าระวังก็จบไปแล้วนะเจ้า ในวันตี้ 2 เมษา 2563 และเที่ยวบิน FD 3431 นะเจ้า ใผตี้ขึ้นเครื่องบิน FD 3431 ในวันตี้ 18 มีนาคม 2563 จากท่าอากาศยานดอนเมืองเจียงใหม่ ดอนเมืองเจียงใหม่นะเจ้า เปิ้นหื้อเฝ้าระวังจ๋นเถิงวันตี้ 2 เมษาก็หมดไปแล้วนะเจ้า ก็คือยังบ่มีใผต๋ายต๋อนนี้นะเจ้า โควิด และเที่ยวบิน FD 3161 ท่าอากาศยานเจียงใหม่ภูเก็ตนะเจ้า วันตี้ 19 มีนา วันสุดท้ายคือตะวานี้นะเจ้า ในก๋านเฝ้าระวังก็รอดจบกั๋นไปแล้วนะเจ้า ออกจากโรงพยาบาลกั๋นแล้ว เที่ยวบินสุดท้ายตี้ต้องเฝ้าระวังและจ๋นเถิงวันพรุ่งนี้วันสุดท้ายนะเจ้า ตี้เฝ้าระวังคือ FD 3425 จากดอนเมืองมาเจียงใหม่นะเจ้า FD 3425 จากดอนเมืองมาเจียงใหม่ในวันตี้ 21 มีนานะเจ้า 21 มีนา 63 วันสุดท้ายของก๋านเฝ้าระวังคือวันตี้ 5 เมษา 2563 นะเจ้า ตรงนี้ก็เป๋นเรื่องตี้ต้องระมัดระวังเป๋นอย่างยิ่ง เพราะสหรัฐอเมริกาต๋อนนี้สถานการณ์โรคนะเจ้า ติดกั๋นไปแบบระงอมแงม เปิ้นบอกว่า เอ้ย เปิ้นเอาอยู่ แต่จริงๆ แล้วสหรัฐอเมริกาเอาบ่อยู่นะเจ้า เพราะฉะนั้นตรงนี้ทนายป๋ออยากหื้อหมู่เฮาจ้วยกั๋นระมัดระวังนะเจ้า ก๋านเฝ้าระวังตนเองในพื้นที่นะเจ้า อยู่บ้านภายใน 14 วัน ถ้าไปกลุ่มพวกนี้มานะเจ้า พริตตี้ คาราโอเกะ ผับ เทค อิท แดนโซน ผับ ซาวด์อัพ ผับ WB เจียงใหม่ เที่ยวบิน FD 3431 ดอนเมืองเจียงใหม่ FD 3161 ภูเก็ตเจียงใหม่นะเจ้า ในวันตี้ 18 มีนา 63 19 มีนา 63 แล้วก็ 21 มีนา 63 คือเฝ้าระวังตนเองนะเจ้า เชื้อไวรัสโคโรนามันเป๋นอันตรายอย่างใดนะเจ้า เป๋นอันตรายอย่างยิ่งนะเจ้า ก็คือ มันจะระบาดและติดกั๋นโดยตี้พวกเสมหะ เสลด น้ำลาย เหงื่อนะเจ้า มีไข้ มีไอ น้ำมูก เจ็บคอ หายใจ๋ลำบาก แจ้งเจ้าพนักงานประจ๋ำด่านควบคุมโรคทันทีนะเจ้า เพราะเปิ้นประกาศเป๋นโรคอันตรายแล้ว ในเขตโรคติดต่อของเมืองจีนนะเจ้า จะมีจีน เกาหลีใต้ อิตาลีนะเจ้า เขตพวกนี้เป๋นเขตอันตราย ถ้าใครไปมาก็แจ้งเจ้าหน้าที่เปิ้นนะเจ้า โรคไวรัสโคโรนานะเจ้า ถ้ามีคนติดนึ่งคนก็จะมีคนติดต่อประมาณห้าคนขึ้นไปนะเจ้า เพราะฉะนั้นใผไอ ใผจาม หื้อล้างมือทันทีนะเจ้า ละอองน้ำมูกน้ำลายนะเจ้า อย่าไปใก้ใผ เอาแอลกอฮอล์ฆ่าเชื้อเช็ดทันทีนะเจ้า เพราะว่าละอองขนาดเล็กน้ำมูกน้ำลายมันจะอยู่ในเจื๊อ ไอ้โคโรนาจะอยู่ในเจื๊อหมู่นี้ประมาณ 5 ไอคอน คนตี้ได้รับเจื๊อโดยตรงนะเจ้า จะแอดมิททันที พูดง่ายๆ คือไข้เถิงต๋ายก็กำแรกมันบ่ต๋ายนะเจ้า ติด 100 คนประมาณห้าคนจะไปนะเจ้า พวกนั้นก็จะดูเฝ้าเชื้อ ดูแลเฝ้าระวังกั๋นไป เอาละ ในเรื่องของไข้หวัดโคโรนาของ สสจ. เจียงใหม่นี่นะเจ้า เปิ้นมีก๋านประชุมแล้วก็สรุปก๋านทำงานทุกวันในก๋านดูแลจาวบ้านนะเจ้า ในสถานการณ์แพร่ระบาดทั้งหลายทั้งมวลนะเจ้า เปิ้น ท่านสาธารณสุขเจียงใหม่เปิ้นจะสรุปงานจากสาธารณสุขอำเภอนะเจ้า สาธารณสุขอำเภอเปิ้นก็จะสรุปขึ้นรายงาน เปิ้นมีก๋านประชุม เปิ้นฮ้องว่าหยังก่อ วิดีโอคอนเฟอเรนซ์นะเจ้า ประชุมทางสาย ประชุมทางไลน์นะเจ้า พบปะกั๋นบ่ได้นะเจ้า อุปกรณ์ทั้งหลายนะเจ้า ในเรื่องป้องกั๋นนะเจ้า ก๋านป้องกั๋น อย่างเช่น หน้ากากปิดหน้านี่นะเจ้า เปิ้นบอกว่าถ้าเป๋นจาวบ้านนะเจ้า ช่วงนี้เป๋นไปได้ หื้อทำเอาเองนะเจ้า หื้อเย็บผ้าขึ้นมานะเจ้า ถ้าใผบ่ฮู้ก็เข้าไปเลยนะเจ้า ยูทูบออนไลน์ทั้งหลายทั้งหมดนะเจ้า เปิ้นจะมีหื้อ แต่สำหรับนะเจ้า สำหรับโคโรนาตี้รุนแรงตี้ไปรวมกั๋นไปจุมกั๋นอยู่ในโฮงบาลทั้งหลายนะเจ้า ทั้งนั้นน่ะ ต๋อนนี้คุณหมอคุณพยาบาลเปิ้นขาดอุปกรณ์นะเจ้า อุปกรณ์เครื่องป้องกั๋น ชุดป้องกั๋น ถุงมือ ทุกอย่างนะเจ้า ไวรัสโคโรนานี้ต้องป้องกั๋นครบสูตร มันจะมุดเข้าไปได้หมดเลยนะเจ้า ถ้าผ้าหน้ากากปิดหน้าบ่ครบหน้า บ่รอบหน้านะเจ้า ไอ้สถานการณ์ผู้ป่วยในเจียงใหม่บ่าเดี่ยวนี้ 36 รายตี้บอกไป คือกลับบ้านแล้วหกรายนะเจ้า ลดลงแล้ว ตะวานี้กลับบ้านห้ารายนะเจ้า วันนี้กลับบ้านหกราย เป๋นก๋านรายงานของ สสจ. นะเจ้า ในวันตี้ 2 เมษากลับบ้านไปห้าราย ในวันตี้ 3 เมษากลับบ้านหกราย ต๋อนนี้เหลืออยู่ในโรงพยาบาล 50 รายนะเจ้า เฝ้าระวังอยู่ตี้บ้าน 268 ราย เพราะว่าไปเขตสนามบินเอยนะเจ้า ไปในสถานที่ระบาดนะเจ้า ไปใก้คนตี้ติดเชื้อนะเจ้า ตรงเนี้ยต้องระมัดระวัง เปิ้นเลยบอกว่าต้องใส่หน้ากากนะเจ้า แล้วมีอยู่ในระหว่างก๋านติดต๋ามของ อสม. ของสาธารณสุข 26 คนนะเจ้า อยู่ในระหว่างกักตั๋วด้วยตนเองตี้บ้าน 832 คนนะเจ้า รวมตึงหมดรวมๆ คือกักตั๋ว 14 วันนี้คือ 1,140 คนอยู่บ้านนะเจ้า เพราะว่าดูในระยะฟักตั๋วนะเจ้า เปิ้นพยากรณ์ไว้ตั้งแต่วันตี้ 2 เมษานะเจ้า ในระยะฟักตั๋ว หากมีระบาดต่อเนื่องก็จะมีจำนวนผู้ป่วยนะเจ้า สะสมสูงกว่า 200 คนในเดือนเมษา ว่ากั๋นไปนะเจ้า สาเหตุบางสาเหตุตี้เปิ้นยังบ่บอกในสิ่งตี้เป๋นข้อมูลตางสาธารณสุข เปิ้นกั๋วว่าหมู่เฮาชาวบ้านตังหลายนั้นจะแตกตื่นนะเจ้า เมื่อแตกตื่นไปแล้ว เปิ้นก็จะเฝ้ารักษา เฝ้าดูแลบ่ตันนะเจ้า ตรงนี้ทนายปอก็เลยอยากหื้อหมู่เฮาดูแลตั๋วเองกั๋นก่อนนะเจ้า ล้างมือก่อนเดินไปไหนนะเจ้า ทำอะไรก็ล้างมือนะเจ้า ล้างมือเป๋นระยะ แล้วก็ใส่ผ้าปิดจมูกนะเจ้า ร่างกายเฮาก็จะบ่เอาฮับเจื้อเข้าร่างกาย แล้วก็จะบ่ปล่อยเจื้อหื้อผู้อื่นนะเจ้า ตรงนี้ แล้วอีกอันนึ่งนะเจ้า ค่า PM ตังหลายนะเจ้า ต๋อนนี้ต้องระมัดระวังเป๋นอย่างยิ่งนะเจ้า ในเรื่องของอะไรนะ ฝุ่นควันนะเจ้า ส่งก๋ำลังใจ๋หื้อเจ้าหน้าตี้ดับเพลิงตังหลายนะเจ้า ตี้จ้วยกั๋นดับไฟป่าบนดอยสุเทพนะเจ้า แถวๆ เชิงดอยสุเทพ หื้อดับไฟได้นะเจ้า จะได้บ่ต้องมีฝุ่นควันเข้ามาในรูโพรงจมูกเฮานะเจ้า 2.5 ตังหลายนะเจ้า ตรงนี้ทนายปออยากหื้อหมู่เฮาส่งก๋ำลังใจ๋หื้อนะเจ้า เพราะว่าไฟป่าในเชียงใหม่นี้เป๋นวิกฤตนะเจ้า วิกฤตอย่างมโหฬารเลยในช่วงเวลานี้ ท่านผู้ว่าก็ได้ประชุมกับแม่ทัพภาค 3 นะเจ้า ท่านผู้ว่าราชการจังหวัดเชียงใหม่นะเจ้า ประชุมกับมณฑลทหารบกตี้ 33 จำนวน 30 นายนะเจ้า ศูนย์บรรเทาสาธารณภัย มณฑลทหารบกตี้ 33 จำนวน 30 นายนะเจ้า สนธิก๋ำลังร่วมกับเจ้าหน้าตี้หน่วยงานตี้เกี่ยวข้องนะเจ้า มีอุทยานแห่งชาติสุเทพปุยนะเจ้า แล้วก็มีเจ้าหน้าตี้ อสม. บ่ใจ้ อสม. ฝ่ายปกครองนะเจ้า ผู้ใหญ่บ้าน กำนันตังหลายนะเจ้า รวมกั๋นประชุมตั๋วแทนห้าอำเภอ เปิ้นพบจุดฮอตสปอต 333 จุดนะเจ้า จุดความร้อนทั้งหมดนะเจ้า ตรงนี้ไฟป่าวิกฤตขึ้นนะเจ้า ต้องระมัดระวังกั๋นนะเจ้า ใผตี้อยู่ใก้ก็จ้วยกั๋นดูแลซึ่งกั๋นและกั๋น แต่ว่าต้องแสดงความเสียใจ๋นะเจ้า เพราะว่ามีลุงกำนัน บ่ใจ้ลุงกำนันนะเจ้า กำนันแม่แฝกใหม่นะเจ้า เปิ้นได้รับบาดเจ็บ ถูกไฟคลอกนะเจ้า ถูกไฟคลอกได้รับบาดเจ็บสาหัส เข้าดับไฟป่าตี้สันทรายนะเจ้า เมื่อวันตี้ 9 มีนาตี้ผ่านมานะเจ้า แล้วเข้ารักษาตั๋วตี้โรงพยาบาลมหาราชเจียงใหม่นะเจ้า เปิ้นก็ดูกั๋นอยู่ว่าเป๋นอย่างใดนะเจ้า ก็มีก๋าน ท่านผู้ว่ากับนายทหารฝ่ายปกครองนะเจ้า แล้วก็กำนันผู้ใหญ่บ้าน แล้วก็จิตอาสาตังหลายนะเจ้า ก็เข้าไปจ้วยนะเจ้า ระวังภัยตรงนี้ ท่านประยุทธ์นะเจ้า นายกสั่งก๋านหื้อ 17 จังหวัดภาคเหนือเร่งจัดก๋านไฟป่า และในเรื่องพวกนี้หื้อลดฮอตสปอตหื้อเป๋นศูนย์ภายในสัปดาห์นี้นะเจ้า คำสั่งของท่านลงมาวันตี้ 3 เมษานะเจ้า ต๋อนเจ๊า เพราะว่าวันตี้ 3 เมษาต๋อนเจ๊านี่ทะลุไปเถิง 571 จุด กระจายในอำเภอ อยู่ในพื้นที่ป่าสงวน 258 จุดนะเจ้า ป่าอนุรักษ์ 294 จุด เขต สปก. แหม 15 จุดนะเจ้า ก็ส่งก๋ำลังใจ๋หื้อเปิ้นดับไฟป่าได้นะเจ้า ตรงนี้ เมื่อบ่กี่วันนี้ก็เครือข่ายทั้งครูอาจ๋ารย์ของสมาคมศิษย์เก่าวัฒโนนะเจ้า ท่านอาจ๋ารย์ชัยวัฒน์นะเจ้า ได้ร่วมบริจาคสิ่งของจ๋ำเป๋นต้องใช้ของเจ้าหน้าที่ดับไฟป่านะเจ้า แล้วก็คุณอะหยังฮะ ตี้เป๋นนักร้องเพลงกำเมืองนะเจ้า เปิ้นก็ได้ร่วมนะเจ้า ร่วมตวย แต่เปิ้นบอกว่าต๋อนนี้สิ่งของจ๋ำเป๋นต้องใช้ของไฟป่าแล้ว บ่จ๋ำเป๋นแล้ว ต๋อนนี้เปิ้นสามารถควบคุมไฟป่าได้นะเจ้า ก็ลดปริมาณลงแล้วนะเจ้า บ่ฮับบริจาคในเรื่องของก๋านบริจาค อ้อ ไม้เมืองนะเจ้า นักดนตรีไม้เมือง กิจกรรมในจังหวัดเจียงใหม่ต๋อนนี้ก็มีแต่ออนไลน์กั๋นนะเจ้า ออนไลน์ แล้วก็ทางพรอมเมราด้านะเจ้า พรอมเมราด้า ใครอยากได้หน้ากากนะเจ้า พรอมเมราด้า เปิ้นสอนทำหน้ากากนะเจ้า ห้างพรอมเมราด้า สอนทำหน้ากาก แล้วก็บริจาคข้าวกล่องนะเจ้า บริจาคข้าวกล่องสำหรับคนตี้ต้องก๋านอาหารนะเจ้า อาหารข้าวป๋าอาหารแห้งนะเจ้า พอดีทนายปอได้รับลิงก์ข้อมูลมาจากน้องตี้เป๋นกลุ่มนักข่าวนะเจ้า เปิ้นบอกว่า พี่ ตี้พรอมเมราด้าเปิ้นแจกข้าวกล่องแล้วก็แจกอุปกรณ์นะเจ้า ป้องกั๋นหน้านะเจ้า อุปกรณ์ป้องกั๋นหน้า โดยสอนวิธีทำนะเจ้า สอนวิธีทำอุปกรณ์ป้องกั๋นหน้า โดยเอาเทปกาวนะเจ้า มาติดขอบยางสันสีฟ้านะเจ้า แล้วก็เอาพลาสติกหุ้มนะเจ้า แล้วก็ปิดเหมือนหมวกตี้ครอบหน้านั้นนะเจ้า ตี้พรอมเมราด้าเปิ้นแจกข้าวกล่อง มีเงิน พรอมเมราด้า อ๋อ สมาคมนักธุรกิจไทยจีนนะเจ้า สมาคมนักธุรกิจไทยจีนนะเจ้า ร่วมกับอ องค์กรคนเชื้อสายจีน นำโดยคุณพิสิทธิ์ จินตวิวัฒน์ นายกสมาคมนักธุรกิจไทยจีนเจียงใหม่ พร้อมด้วยคณะมอบเงินบริจาคจำนวน 919,500 บาท สมทบมูลนิธิโรงพยาบาลสวนดอกนะเจ้า โครงการเพื่อผู้ป่วยไวรัสโควิดนะเจ้า แล้วก็มีก๋านทำข้าวกล่องแจกหน้าพรอมเมราด้านะเจ้า ก็ด้วยสาเหตุตี้ว่าหน้ากากตังหลายนั้นนะเจ้า มันขาดแคลนนะเจ้า เปิ้นก็เลย พรอมเมราด้าก็เลยแชร์ฟู้ดนะเจ้า แชร์ฟู้ด แชร์เลิฟนะเจ้า แจกข้าวกล่องแห่งความปรารถนาดีหื้อกับผู้ที่ได้รับผลกระทบจากสถานการณ์โควิด-19 นะเจ้า โดยมีคนตี้ฮับข้าวกล่องก็ต่อเนื่อง เปิ้นแจกตั้งแต่วันตี้ 1 เมษาถึงวันตี้ 30 เมษานี้นะเจ้า แจกทุกวันนะเจ้า เอาเวลา 11 โมงนะเจ้า แล้วเปิ้นก็สอนทำหน้ากากนะเจ้า หน้ากากป้องกัน เปิ้นก็มีก๋านวัดไข้ตวยนะเจ้า ถ้าไปนั่งทำหน้ากากตรงนั้นนะเจ้า เปิ้นสนับสนุนหน้ากาก สนับสนุนอุปกรณ์ โดยเอาเทปกาวนะเจ้า เทปกาวติดขอบตี้จะเอาสวมตรงหัวนี้นะเจ้า หน้ากากป้องกัน พร้อมมันก็ทำกิจกรรมสอนทำหน้ากากเฟซชิลด์แมสก์นะเจ้า ซึ่งเป๋นก๋านจ้วยทำจากมือของพนักงานศูนย์การค้านะเจ้า แล้วก็เอาแม็กเย็บตรงสัน ตรงบนหัวนะเจ้า แล้วก็มีพลาสติก มีวัตถุประสงค์เพื่อบริจาคหื้อโฮงบาลตวยนะเจ้า ตี้ขาดแคลนในเจียงใหม่ อาทิ มหาราช นครพิงค์ สันกำแปงนะเจ้า จอมตอง กิจกรรมเริ่มต้นตั้งแต่วันตี้ 1 เมษามาแล้วนะเจ้า พื้นที่ในก๋านจัดกิจกรรมนี้เป๋นพื้นที่ของเดปป้าโคเวิร์กเกอร์สเปซนะเจ้า ชั้น G อาคาร B และมีก๋านผลิตเสร็จสิ้นได้ต๋ามจ๋ำนวนตี้ต้องก๋านแล้ว ทางศูนย์ก็จะทำส่งมอบหื้อโรงพยาบาลโดยเร็วนะเจ้า แล้วข้าวกล่องนี้มีแจกทุกวันนะเจ้า วัน 1 ถึง 30 11 โมงนะเจ้า ก็ร่วมกั๋นจัดทำนะเจ้า แล้วก็จะมีวัดโรกโมลีนะเจ้า ทำข้าวกล่องแจกนะเจ้า วัดเจดีย์หลวง วัดยางกวงนะเจ้า ตรงนี้ไปยืนรอนะเจ้า ถ้าหันตังหน้าเปิ้นยืนรอ อย่าเข้าไปชิดเปิ้นเกิน 1 ฟุต 1 ศอก อย่าเข้าไปชิดนะเจ้า หื้อเดินห่างออกมา 1 เมตรนะเจ้า เพราะว่าเจื๊อตังหลายจะได้บ่ไปติดกั๋นนะเจ้า อยู่ห่างๆ กั๋นอย่างห่วงๆ นะเจ้า เพื่อความปลอดภัยในชีวิตประจ๋ำวันนะเจ้า ตั๋วไอ้ความเกี่ยวข้องในเรื่องของสาระกฎหมายนะเจ้า สาระกฎหมายในเรื่องของโควิดนี้นะเจ้า จะมีพระราชบัญญัตินะเจ้า นะ ควบคุมโรคอันตรายนะเจ้า เปิ้นมีพระราชบัญญัติควบคุมโรคอันตรายตี้ประกาศออกมานะเจ้า ว่า โควิดเนี่ยเป๋นโรคติดเชื้ออันตรายนะเจ้า โควิดเป๋นโรคติดเชื้ออันตรายชนิดนึ่ง เปิ้นประกาศออกมาแล้ว หื้อเฮาเฝ้าระวังกั๋นไว้นะเจ้า ถ้าใผบ่ฮู้ว่าโรคติดเชื้อโคโรนาเนี่ยเป๋นโรคอันตราย ตรงนี้ถือว่าเฉยเนาะ พระราชบัญญัติโรคติด ต่อ 2558 นะ จื้อเต๋มๆ เปิ้น พระราชบัญญัติโรคติดต่อ พ.ศ. 2558 อยู่ๆ มันจะเป๋นโรคติดต่อได้เลยก็บ่ใจ้เจ้า เปิ้นต้องประกาศออกมาก่อนว่าโรคติดต่อ โรคติดเชื้อนี่มีอะหยังพ่องนะเจ้า อยู่ในกำกับของพระราชบัญญัติโรคติดต่อนะเจ้า โรคติดต่อคือโรคที่เกิดจากเชื้อโรคหรือพิษของเชื้อโรค ซึ่งสามารถแพร่โดยทางตรงหรือทางอ้อมสู่คนนะเจ้า โรคติดต่ออันตรายก็คือโรคที่มีความรุนแรงสูง และสามารถแพร่ไปสู่ผู้อื่นได้อย่างรวดเร็วนะเจ้า โรคติดต่อที่ต้องเฝ้าระวัง หมายความว่าโรคติดต่อที่ต้องมีการติดตาม ตรวจสอบ หรือจัดเก็บข้อมูลอย่างต่อเนื่องนั่นเองนะเจ้า ไวรัสโคโรนานี้นะเจ้า เข้าเงื่อนไขหมดกู้อันเลย ทั้งโรคติดต่อ ทั้งโรคติดต่ออันตราย ทั้งโรคติดต่อติดเชื้อ โอ้โย เปิ้นเลยประกาศออกมาว่า โคโรนาเป๋นโรคติดต่อ โรคระบาดที่ต้องเฝ้าระวังโดยบ่ทราบสาเหตุตวยนะเจ้า ซึ่งอาจแพร่สู่ผู้อื่นได้อย่างรวดเร็วนะเจ้า และกว้างขวาง หรือมีภาวะของการเกิดโรคผิดปกติมากเลยนะเจ้า และที่แน่ๆ ทนายปอเพิ่งอ่านหนังสือพิมพ์ บ่ใจ้หนังสือพิมพ์ ดวงเมืองของคนเจียงใหม่นะเจ้า เปิ้นทำนายทายทักไว้ว่าปี๋นี้นะเจ้า ปี๋นี้ฝนซามน้ำน้อยนะเจ้า ฝนซามนี้หมายถึงอะหยัง ฝนนี้มีโรคร้ายนะเจ้า ฝนนี้มีแต่อันตรายนะเจ้า เพราะฉะนั้นเวลาฝนตกลงมาอย่าไปเล่นน้ำฝนนะเจ้า ต้องหื้อระมัดระวังสุขภาพร่างกายนะเจ้า ว่าฝนนี้โดนบ่ได้นะเจ้า เพราะมันมีเจื้อโควิดอยู่ในอากาศนะเจ้า แหมอันนึ่งก็มีฝุ่นควัน ฝุ่นควันนะเจ้า 2.5 PM นะเจ้า ตรงนี้หมู่เฮาระมัดระวังกั๋นไว้นะเจ้า สิ่งใดตี้บ่ฮู้นะเจ้า ก็ต้องถามผู้ฮู้นะเจ้า ก่อนตี้จะกึ๊ดว่าเปิ้นบ่ฮู้ ต้องถามรายละเอียดก่อนว่าเหตุผลมันมาจากอะหยัง เหตุผลมาจากข้อตรงไหนนะเจ้า เหตุคืออะหยัง และผลมันจะเกิดขึ้นอย่างใดนะเจ้า เพราะฉะนั้นหมู่เฮาอย่าเพิ่งตกอกตกใจ๋ไปกั๋นนะเจ้า กับโรคร้ายโควิด โรคร้ายโควิดถามว่ามันรุนแรงเหมือนซาร์สหรือไม่ มันบ่รุนแรงเหมือนซาร์ส แต่ว่ามันระบาดไปโวยยิ่งกว่าซาร์สนะเจ้า เพราะฉะนั้น เป็นแล้วตายทันที ก็เปิ้นบอกว่าเป็นแล้วบ่ได้ตายทันทีนะเจ้า เป็นแล้วเพียงแค่เฝ้าระวังภายใน 14 วัน บ่หื้อไปติดใผนะเจ้า แล้วก็จะรอดปลอดภัยนะเจ้า วิธีการคือจิบน้ำอุ่นเรื่อยๆ นะเจ้า หากมีอาการของหวัดทั้งหลายนะเจ้า จิบน้ำอุ่น จิบทีละนิด ซาร์สนี้มันจะโจมตีทางไหน ทางคอนะเจ้า เปิ้นว่าทางคอลงปอดนะเจ้า เพราะฉะนั้น หันหลายคนนะเจ้า หรือว่าหลายท่านนะเจ้า เปิ้นบอกว่ามันจะเข้าทางเดินหายใจ เปิ้นถึงปิดจมูกนะเจ้า เข้าทางเดินหายใจ ลงคอ แล้วก็ลงปอด ลักษณะก็จะเหมือนทำหื้อปอด ทำลายปอด หายใจ๋บ่ได้นะเจ้า แล้วก็อยู่บ่ได้นะเจ้า สำนักดังในเจียงใหม่หลายท่านนะเจ้า นักโหราศาสตร์หลายท่านนะเจ้า บ่เจื้อก็อย่าลบหลู่เนาะ ในเรื่องหมู่นี้นะเจ้า เปิ้นบอกว่าตี้เจียงใหม่จะปะว่าฆราวาสและบรรพชิตจะสนใจศึกษาข้อมูลทั้งหลายเหล่านี้เยอะมากเลยนะเจ้า ปีระวายสันนะเจ้า ปี๋นี้ปี๋ศักราช 25658 นะเจ้า ปีระวายสัน 2563 นะเจ้า ปี๋ 2563 พุทธศักราช 2563 หนังสือศักราช 658 ปี๋ระวายสัน เดือนวิสาขา ออก 8 ค่ำขึ้น 5 ไทยเมืองเป้านะเจ้า ยามแต่รุ่งแล้ว สองลูกนาทีป๋าย สองบาทน้ำ ลัคนาเสวย วางปหัตถ์ในมีนราศี อายุเมืองจะครบ 724 ปี๋นะเจ้า เมืองเจียงใหม่จะอายุครบ 724 ปี๋ ในวันตี้ 12 เมษา 2563 นะเจ้า ภาพรวมของปี๋ 2563 เปิ้นบอกว่าความสัมพันธ์ของดวงเมืองหลายดวง ทั้งดาวมฤตยูนะเจ้า ดาวอังคาร ดาวราหู ดาวพฤหัส ดาวเสาร์ และอื่นๆ ดาวแต่ละดวงจะมีอิทธิพลต่อดวงเมืองแตกต่างกั๋น ยกตัวอย่างเช่น ดาวมฤตยูหรือยูเรนัสนะเจ้า ในหนึ่งราศีจะใช้เวลาถึง 7 ปี๋ ดาวนี้เข้าสู่ราศีเมษปี๋ 57 และจะออกสู่ราศีพฤษภปี๋ 65 เพราะฉะนั้นอิทธิพลของดาวดวงนี้จะทำให้เกิดการเปลี่ยนแปลงในปี๋ 63 อังคารโคจรปกติ แต่ช่วงพักราศี ลักษณะการถอยหลังข้ามราศีจากราศีเมษไปราศีมีน ก็คือ 8 กันยา 63 ถึง 26 พฤศจิกา 63 จะเกิดการเปลี่ยนแปลงที่รุนแรง ตรงนี้เฮาต้องระวังนะเจ้า กันยา เฮามาดูกั๋นว่าอนาคตตังหน้าจะเป๋นอย่างใดนะเจ้า แต่ตี้แน่ๆ ต๋อนนี้เปิ้นบอกว่า ฝนซาม น้ำน้อย โรคร้ายจะกินเมือง อันนี้เป๋นเรื่องแต๊นะเจ้า ดาวมฤตยูเข้า ธรรมชาติจะเป๋นเรื่องน่าห่วงนะเจ้า เพราะฉะนั้นหมู่เฮาต้องระมัดระวังกั๋น ใครตี้ผิดศีลนะเจ้า จะเป๋นอันตรายนะเจ้า หื้อหมู่เฮาจ้วยกั๋นฮักษาศีลนะเจ้า ใครตี้ศีลบ่ครบนะเจ้า เป๋นจู๊เรื่องกาเมนะเจ้า มุสานะเจ้า อทินนานะเจ้า ทั้งหลายนี้จะมีเหตุเพศภัยพิบัตินะเจ้า แต่ใครตี้ฮับศีลห้าครบ ปฏิบัติธรรมครบ นักศีลนักบุญทั้งหลายนะเจ้า จะปลอดภัยในทุกสรรพสิ่งนะเจ้า ศาสตร์ทั้งหลายนะเจ้า เปิ้นบอกว่าบ่เจื้ออย่าลบหลู่นะเจ้า วันตี้ 3 ตี้ 4 เดือนตี้จะเป๋นอันตรายนะเจ้า เดือนตี้จะมีจันทรุปราคาเงามัวนะเจ้า ในไทยจะเกิดสี่ครั้งนะเจ้า จันทรุปราคา มกราผ่านมาแล้วนะเจ้า แหมเกื้อจะมี 6 มิถุนา 30 พฤศจิกานะเจ้า แล้ว 21 มิถุนานะเจ้า ราหูจะเข้ากิ๋นเมือง เพราะฉะนั้นตรงนี้ต้องระมัดระวังนะเจ้า และอีกวันนะเจ้า ระวังไว้วันตี้ 8 เมษา ดาวพฤหัสใก้โลกนะเจ้า ระมัดระวังเรื่องโควิดกั๋นแล้ว ก็ระมัดระวังเรื่องค่าฝุ่นของ PM นะเจ้า อยู่ห่างๆ อย่างห่วงๆ ถ้าจะหื้อระวังสุขภาพนะเจ้า เมื่อเช้านี้อย่าลืมทานไข่นะเจ้า ถ้าผู้สูงอายุนี่นะเจ้า ถ้าจะทานไข่ เอาไข่แดงออกก่อน เหลือแต่ไข่ขาวนะเจ้า กิ๋นไข่ขาว ทำเป๋นต้มลวก หรือนึ่งก็ได้นะเจ้า ก็แล้วแต่เพื่อหื้อสุขภาพร่างกาย แต่ถ้าจะทานไข่อย่างเดียวมันก็บ่เปิงเนาะ ต้องมีเนื้อสัตว์ตวย มีผักตวยนะเจ้า อาหารครบห้าหมู่นะเจ้า เนื้อนมไข่นะเจ้า เนื้อนมไข่ต้องครบห้าหมู่ เมื่อทานอาหารครบห้าหมู่แล้วนะเจ้า สิ่งที่ตามมาอีกอย่างคือออกกำลังกายนะเจ้า ถ้าออกกำลังกายแล้วไปออกกำลังกายต๋ามตี้สาธารณะ คนก็เยอะแหมนะเจ้า ออกกำลังกายในบ้านนะเจ้า เปิดยูทูบเลยนะเจ้า เต้นต๋าม แอโรบิกต๋ามนะเจ้า หรือถ้าบ่แอโรบิกต๋าม ก็ก๋านบริหารยืดเส้นยืดสายสักนิดนะเจ้า ยืดเส้นยืดสายเสร็จแล้วก็ทำกำหนดไว้เลยนะเจ้า วันนี้กระโดดตบ 20 ครั้งนะเจ้า บิดเอวซ้าย บิดเอวขวาอย่างละ 20 นะเจ้า ตีขาอย่างละ 20 ตีขาซ้าย 20 ตีขาขวา 20 นะเจ้า หมายถึงยกขาขึ้นนะเจ้า นอนแล้วยกขาขึ้นข้างบนนะเจ้า ประมาณ 20 ครั้งนะเจ้า โอ้ แค่นี้แหละ 1 เดือนถ้าคุณทำได้นะเจ้า สุขภาพแข็งแรง ภาวะโรคอ้วนไม่ตามมานะเจ้า แต่บ่าใจ้ต๋อนนี้ทนายปอเริ่มเกิดอาก๋านภาวะโรคอ้วนแล้วนะเจ้า เพราะว่าเช้ามากาแฟ บ่ายมา เปิ้นฮ้องอะหยังอะ น้ำแดงเฮลซ์บลูบอยนะเจ้า เย็นมาเป๊ปซี่ แฟนตา สไปรท์ ตรงนี้ต้องควบคุมสตินะเจ้า ควบคุมสติ หลักของพระพุทธศาสนานะเจ้า เปิ้นจะหื้อธรรมะไว้ว่า ก่อนนะเจ้า ก่อนที่คุณจะทานอาหารนะเจ้า ต้องพิจารณาอาหาร กินเพื่อให้ร่างกายตั้งอยู่ได้นะเจ้า กินเพื่อให้ร่างกายตั้งอยู่ได้ แล้วคุณจะมีสตินะเจ้า แต่ถ้ากินเพื่อความเมามันนะเจ้า กินเพื่อความเมามันในอาหารตรงนี้ เสร็จเลยนะเจ้า โรคอ้วนทั้งหลายก็จะเข้ามาหา เสร็จแล้วอีกอย่างนึ่งเปิ้นจะฮ้องอะหยัง ไขมัน ความดัน เบาหวานนะเจ้า เปื้อนทนายปอนะเจ้า ทุกท่านเลยบอกว่า ทำไมทนายปอไม่มีความดัน ไม่มีเบาหวาน ไม่มีไขมัน ทนายปอก็บอกว่า สมัยสาวๆ ทนายปอจะทานแต่ข้าวเหนียวนะเจ้า ถ้าข้าวเหนียวเนี่ยจะทานแค่ประมาณครึ่งหนึ่งของจำนวนที่ซื้อนะเจ้า ซื้อ 5 บาทกิ๋นเกิ่งเดียวนะเจ้า แหมเกิ่งอันนี้บ่เอานะเจ้า บอกเปิ้นว่าเอาน้อยเดียว เอาน้อยๆ น้อยๆ บ่ต้องกั๋วว่าทนายปอจะปูดตื่นนะเจ้า เพราะทนายปอมองว่าวันหน้าทนายปอบ่ปูดตื่นแน่นะเจ้า ไขมันบ่ตามมาหาทนายปอ ความดันบ่ตามมาหาทนายปอนะเจ้า เปิ้นบอกว่าก่อนจะกิ๋นนะเจ้า หื้อพิจารณาก่อน กิ๋นเพื่อไม่ให้กิเลสเข้ามาเกาะนะเจ้า กิเลสบ่เกาะ ไขมันบ่เกาะนะเจ้า ความดันบ่เกาะ เบาหวานบ่เกาะนะเจ้า กิ๋นไม่เป็นไปเพื่อกิเลส ไม่เป็นไปเพื่อความไม่จำเป็นทั้งหลายนะเจ้า เปิ้นบอกว่าให้พิจารณาเพื่อไม่ให้เกิดกิเลส ใส่เสื้อผ้าเพื่อปกปิดร่างกาย ไม่ให้ยุงกัด ไม่ให้เหลือบริ้นไรนะเจ้า บ่หื้อเกิดความร้อนความหนาวนะเจ้า เพื่อความดำรงอยู่ได้ของชีวิตนะเจ้า หื้อกายตั้งอยู่ได้นะเจ้า เพื่อความสะดวกในการประพฤติพรหมจรรย์ ประพฤติพรหมจรรย์นี่หมายถึงว่าเยื่อพรหมจรรย์กาเจ้า บ่ใจ้นะเจ้า ประพฤติพรหมจรรย์หมายถึงว่าคนตี้จะถือศีลห้า ถือศีลแปด ถือศีล 227 ข้อนะเจ้า ถ้าทำได้ตรงนี้นะเจ้า โอ้ สุดยอด ยอดเยี่ยมเลยนะเจ้า เป็นพรหมได้อย่างนึ่งเลยนะเจ้า ถึงเวลาไปหาเทวดาเลยนะเจ้า เมื่อสิ้นอายุขัย บ่ต้องไปหาพญายมนะเจ้า เพื่อความดำเนินไปของความดำรงอยู่ได้ เพื่อให้ประพฤติพรหมจรรย์ และในก๋านกิ๋นนะเจ้า กิ๋นไปใจ๊ไปก็ไม่ก่อเกิดปฏิกูลตี้มากล้นนะเจ้า ของตี้กิ๋นต้องพิจารณาว่าเป๋นสิ่งปฏิกูล ก็คือเป๋นซากสัตว์ตี้เฮามากิ๋นนะเจ้า ซากสัตว์มีหยังพ่อง หมู เห็ด เป็ด ไก่นะเจ้า คือซากสัตว์ พืชตี้ต๋ายนะเจ้า ผักกาดเวลามันเน่าไปแล้วอะ โอ้โห สภาพผักกาดตี้เน่านะเจ้า กะหล่ำตี้เน่านะเจ้า มีฮานะเจ้า เพราะฉะนั้นตรงนี้ กิ๋นต้องกิ๋นไปก็เพียงหื้อธาตุขันธ์ดำรงอยู่ได้ เพื่อหื้อเกิดสภาวะร่างกายตี้เป๋นปกติ บ่ใจ้เพื่อก๋านปรุงแต่งตี้ฉันต้องดูหรูหรานะเจ้า บ่ใจ้เพื่อหื้อความอลังก๋านนังหลายนะเจ้า ตรงนี้ กุ้งตั๋วน้อยก็เป๋นกุ้งเหมือนกับกุ้งตั๋วใหญ่นะเจ้า เพราะฉะนั้นสิ่งเดียวตี้ทนายปอจะทานและกิ๋นเข้าไปเพื่อความสะดวกร่างกายในก๋านปฏิบัติประพฤติธรรมในก๋านทำงานนะเจ้า แต่ปัจจุบันนี้ต้องระวังอีกอย่างนึ่งนะเจ้า ก็คือกิ๋นร้อนช้อนกลางของใครของมันนะเจ้า ตักใผตักมัน จับจ๊อนเดียวกั๋นก็เป๋นอันตรายนะเจ้า เพราะว่าป๋ายจ๊อนตี้จับเป๋นมือของแต่ละคน เหงื่อของแต่ละคนตี้จับมันติดอยู่ป๋ายจ๊อนนะเจ้า จานใผจานมัน ถ้วยใผถ้วยมันนะเจ้า โต๊ะเดียวกั๋นห่างกั๋น 1 เมตรนะเจ้า กิ๋นกั๋นคนละเตื้อนะเจ้า คนนี้กิ๋นเสร็จแล้วหื้อลุกไปก่อน แล้วแหมคนหื้อมานั่งกิ๋นได้ยิ่งดีนะเจ้า แล้วก็เจ็ดจานเจ็ดจ๊อนชุดใหม่เลยนะเจ้า อย่ากิ๋นเพื่อความละโมบนะเจ้า อย่ากิ๋นเพื่อความขาดสตินะเจ้า อุ้ย มักจิ๊นไก่ ได้จิ๊นไก่สัก 10 ต่อนก็ดีเนาะ จะเอาจิ๊นไก่ 10 ต่อน ต่อนเดียวบ่อิ่ม ว่าไปนะเจ้า กิ๋นต้องกิ๋นต่อนเดียวพอประมาณกับร่างกาย กิ๋นนักยิ่งกำไรนักนะเจ้า บุฟเฟ่ต์กิ๋นนักยิ่งกำไรนัก ทนายปอบ่เอาตวยนะเจ้า กิ๋นชิ้นเดียว กุ้งเหลือจ้างมันนะเจ้า ทนายปอบ่สนใจ๋เจ้า เพราะว่าอะหยัง มองไปวันตังหน้า ร่างกายคุณไขมันพอกนะเจ้า ความดันเกิดนะเจ้า เพราะฉะนั้นตรงนี้ปัจจัยพวกนี้ทานได้แต่พออิ่มพอประมาณ ถ้าได้อาหารตี้มีไขมันประเภทไขมันทรานส์นะเจ้า หรือไขมันไม่อิ่มตั๋วนะเจ้า คุณต้องออกกำลังกายเป๋นร้อยเท่าพันทวีนะเจ้า เพราะฉะนั้นตรงนี้ทานเสร็จแล้วเดินนะเจ้า เดินอะหยัง เดินจงกรมเจ้า เดินจงกรม เดินหนอย่างหนอนะเจ้า เดินหนอย่างหนอ ขวาย่างหนอ ซ้ายย่างหนอนะเจ้า ขวา ยกส้นหนอ ยกหนอ ย่างหนอ ลงหนอ แตะหนอ กดหนอ ลักษณะวิธีกำหนดทั้งหลายทั้งมวลในก๋านเดิน ทำเข้าไปเจ้า ทำอย่าหยุด หรือยืนหนอสักกึ่งชั่วโมงนะเจ้า เดินหนอ กึ่งชั่วโมง แล้วก็นั่งหนอแหมกึ่งชั่วโมงนะเจ้า นั่งหนอ พองหนอ ยุบหนอนะเจ้า ถูกหนอ แล้วแต่ ถ้าท่านทานและประพฤติพรหมจรรย์แบบนี้ ไม่ว่าอาหารไขมันทรานส์นะเจ้า ไม่ว่าอาหารไขมัน สปาไขมันทั้งหลายนะเจ้า ความหวานทั้งหลายจะบ่อยู่กับร่างกายท่าน แล้วร่างกายท่านก็จะมีสภาวะร่างกายที่แข็งแรงนะเจ้า ตั้งอยู่ได้อย่างปกตินะเจ้า และอายุก็จะยืน หลวงพ่อจรัญนะเจ้า พระอาจารย์ได้สิ้นลมไปแล้ว แต่หลวงพ่อจรัญบอกว่าในการกำหนดขวาย่างหนอ ซ้ายย่างหนอ แล้วการที่เอามือไขว้ไว้ข้างหลัง ด้านหลังนั้นมันจะไว้ตรงสะบ้าเอวทั้งหลาย สะบักเอวด้านหลังนะเจ้า ตรงข้อเอวตี้เวลาเฮาจับ เอามือจับตรงระหว่างเอวเนี่ย ข้อไว้ตรงข้างหลังนะเจ้า จับมือกั๋นไว้ตรงหลังนั้น มันจะช่วยในเรื่องกรวยไตในการทำงานนะเจ้า เวลาเดินนะเจ้า ขวาย่างหนอ ซ้ายย่างหนอ ถ้าเดิน ต๋ามก๋ำหนดอิริยาบถของหลักพระพุทธศาสนาแล้วนะเจ้า ท่านจะพ้นจากโรคไตนะเจ้า ไตจะทำงานเป๋นปกติ ถ้าอยากฮู้ว่าเป๋นอย่างไรนะเจ้า เข้าไปในยูทูบของหลวงพ่อจรัญนะเจ้า ท่านสอนไว้นะเจ้า เพราะฉะนั้นก่อนพิจารณาอาหารให้สวดนะเจ้า ก่อนกิ๋นข้าวกิ๋นอาหารนี้ ปฏิสังขา โยนิโส ปิณฑปาตัง ปฏิเสวามิ มันบ่ใจ้เรื่องเล่นนะเจ้า กึ๊ดว่า เอ้ย มันเป๋นบ้า มันเสียสติ แต่ถ้ามันพิจารณาแบบนี้ แม้แต่คุณก็ยังสู้มันไม่ได้นะเจ้า ในเรื่องหลักธรรม เขาจะไปสู่มรรคสู่โสดานะเจ้า แต่ท่านก็จะไปหาพญายม เพราะไปก้าวล่วงผู้ถือศีลนะเจ้า ใครที่ก้าวล่วงผู้ถือศีล ระวังไว้นะเจ้า เข้าวัดมันเป๋นเขตอภัยทานก็จริง ทำผิดศีลได้ แต่ว่าแห่เวลาสิ้นลมแล้ว ชีวิตหลังความตายนั้นเป๋นเรื่องที่ทรมานและทุกข์ยิ่งกว่าในเรื่องตอนมีชีวิตนะเจ้า ทนายปอก็บ่ฮู้หรอก ทนายปอบ่เกยไปนะเจ้า แต่มีน้องคนนึ่งนะเจ้า เปิ้นบอกว่า พี่ ตายแล้วอะ ทรมานยิ่งกว่ามีชีวิตอีกนะพี่ เพราะฉะนั้นตรงนี้ต้องระวังนะเจ้า ต้องพิจารณาโดยแยบคาย แล้วฉันบิณฑบาต เนวะทวายะ ไม่ให้เป็นไปเพื่อความเพลิดเพลินสนุกสนานนะเจ้า บ่หื้อเป๋นไปเพื่อความเพลิดเพลินสนุกสนาน เปิ้นหื้อเฮากำกับสติเฮานะเจ้า จะได้บ่กิ๋นนัก นะมะทายะ ไม่ให้เป็นไปเพื่อความเมามัน เกิดกำลังพลังทางกาย ถ้ากิ๋นไปเพื่อออกกำลังกาย เพื่อที่จะไป เปิ้นฮ้องว่าเวท หรือยกน้ำหนัก แข่งกีฬาระดับโลก อันนั้นก็เพื่อพลังทางกายได้นะเจ้า แต่บ่ใจ้เพื่อความเมามันที่เกิดพลังทางกายอย่างอื่นตี้เป๋นโต้ษเป๋นพิษเป๋นภัยนะเจ้า นะมันทนายะ ไม่ให้เป็นไปเพื่อประดับนะเจ้า อยากหรูหรา อยากโชว์ อยากออฟทั้งหลายนะเจ้า ตรงนั้นก็ระวังตวย นะวิภูสนายะ ไม่ให้เป็นไปเพื่อตกแต่งนะเจ้า ยาวะเทวะอิมัสสะกายัสสะทิติยา แต่ให้เป็นไปเพียงเพื่อความตั้งอยู่ได้แห่งกายนี้ ทนายปอ สาระกฎหมาย ทำไมมาเป็นธรรมะแบบนี้ ธรรมะสาระกฎหมายนะเจ้า ตรงนี้ โควิดมันทำหื้อทนายปออยากหื้อหมู่เฮาพิจารณาอาหารนะเจ้า เพราะโควิดจะทำหื้อเกิดโรคอ้วนกั๋น ทุกคนอยู่บ้านนะเจ้า กิ๋นเสร็จก็บ่ได้ออกกำลังกายนอกบ้านกั๋นนะเจ้า บ่ได้ทำกิจกรรมอย่างอื่น เพราะฉะนั้นกิจกรรมในบ้านนะเจ้า ก่อนทานอาหารต้องพิจารณานะเจ้า วิหิงสุปรติยา เพื่อความสิ้นไปแห่งความลำบากทางกายนะเจ้า ตรงนี้ลำบากทางกายสิ้นไปอย่างใด บ่หื้อไขมันเกิดนะเจ้า บ่หื้อความดันเกิด บ่หื้อเบาหวานเกิด ถ้าสุขภาพกายแข็งแรง สุขภาพจิตแข็งแรงนะเจ้า เพราะฉะนั้นตรงนี้ต้องระวังตวยนะเจ้า พรหมจริยานุคหายะ เพื่อความอนุเคราะห์แก่การประพฤติพรหมจรรย์นะเจ้า พรหมจรรย์ก็คือการประพฤติศีลห้านะเจ้า บ่ใจ้การรักษาไอ้อวัยวะร่างกายบางอย่างที่บอกความเป็นสาว หรืออวัยวะร่างกายบางอย่างบอกความเป็นชายทั้งหลายนั้นบ่ใจ้นะเจ้า อิติปุราณัญจะเวทนังปฏิหังขามิ ด้วยการทำอย่างนี้ เราย่อมระงับเสียได้ซึ่งทุกขเวทนาเก่า คือความหิว นวันจะเวทนัง นอุปาเทสามิ และไม่ทำทุกขเวทนาใหม่ให้เกิดขึ้นนะเจ้า ยาตราจะเม ภวิสสติ อนวัชชตาจะ ผาสุวิหาโรจาติ อนึ่ง ความเป็นไปโดยสะดวกแห่งอัตภาพนี้ด้วย ความเป็นผู้หาโทษมิได้ด้วย และความเป็นอยู่โดยผาสุกด้วย จักมีแก่เราดังนี้นะเจ้า บทพิจารณาอาหารนี้ครั้งแรกที่ทนายปอได้พิจารณาอาหารคือตี้วัดอัมพวันสิงห์บุรีนะเจ้า แล้ว 3 วันนะเจ้า เสร็จแล้วได้มาพิจารณาอาหารแหมตี้วัดร่ำเปิงนะเจ้า ตี้เจียงใหม่เฮานี้เองนะเจ้า ตรงนี้ ถ้าอยากฮู้ว่าก๋านปฏิบัติธรรมจ้วยอะหยังกับเฮาได้ ลองไปดูนะเจ้า ตี้วัด รำเปิงใก้สุดในเจียงใหม่แล้วนะเจ้า สำนักปฏิบัติธรรมแห่งตี้สองของจังหวัดเจียงใหม่ แห่งตี้นึ่งอยู่ตี้ไหนทนายป้อ แห่งตี้นึ่งอยู่ตี้อำเภอจอมตองนะเจ้า แห่งตี้นึ่งอยู่ตี้อำเภอจอมตอง เปิ้นสอนเฮาปฏิบัตินะเจ้า โดยครั้งแรกต้องกราบพระ ไหว้พระ ฮับสมาทานศีล กราบครูบาอาจ๋ารย์ ขอขมาครูบาอาจ๋ารย์ ฮับขันครูจากครูบาอาจ๋ารย์ แล้วแม่ชีเปิ้นจะสอนลักษณะวิธีก๋านเดินนะเจ้า เดินอย่างใด นั่งอย่างใดนะเจ้า กำหนดสติไปนะเจ้า เสร็จแล้วเวลาปฏิบัติไป 1 วัน ลักษณะอาก๋านอย่างใดตี้มันเกิดในร่างก๋ายนะเจ้า บ่ว่าจะเกิดโดยวิธีก๋านใดก็ต๋ามนะเจ้า หื้อไปคุยและพูดหื้อครูบาอาจ๋ารย์เปิ้นฟังนะเจ้า ลมหายใจ๋มันยาวไป ลมหายใจ๋มันสั้นไป ลมหายใจ๋มันบ่มีเกิดขึ้นอะหยัง มันแผ่วไป ท้องมันป่อง ท้องมันยุบนะเจ้า ลักษณะหมู่นี้ต้องอธิบายหื้อเปิ้นฟังนะเจ้า ครูบาอาจ๋ารย์ฟัง เดินแล้วเซบ่เซนะเจ้า เดินแล้วนิ่งบ่นิ่ง เดินฟั่งเดิน เดินจ๊า เดินโวย เปิ้นฮ้องเป๋นสภาวะ ลักษณะของสภาวะธรรมตี้เกิดนะเจ้า จิตเกิดอะหยังขึ้นนะเจ้า จิตบ่เกิดอะหยังขึ้น ก่ำลังปฏิบัติอยู่ เอ้า ใจ๋ไปอยู่นอกวัด นั่นเปิ้นฮ้องว่าจิตไปแล้วนะเจ้า แต่บ่ได้จิตตกนะเจ้า ตรงนั้น คุยหื้อครูบาอาจ๋ารย์ฟัง แต่อย่าไปฟุ้งซ่านนะเจ้า ในก๋านพิจารณาอาหารนั้นน่ะ มันจะจ้วยเฮา เวลาเฮาปฏิบัติ เฮาจะบ่ขี้คร้านนะเจ้า นั่นคือสาเหตุตี้ครูบาอาจ๋ารย์เก่าๆ ตังหลายแหละ เปิ้นหื้อพิจารณา หื้อฮู้คุณฮู้โต้ษในก๋านปฏิบัติ เพื่อหื้อเกิดมรรคแปด ละมรรคตังหลายนะเจ้า บ่ต๋ายตั๋ว เป๋นกฎเกณฑ์ตี้บ่ต๋ายตั๋วนะเจ้า บางทีนั่งเคี้ยวข้าวอยู่ เคี้ยวโวย เคี้ยวจ๊า เคี้ยว เหล่านี้คือสภาวะธรรมทั้งหมด สาเหตุจากการปฏิบัติธรรมนะเจ้า บางทีนั่งๆ อยู่น้ำต๋าไหล เพราะอะหยังน้ำต๋าไหล เฮาบ่ฮู้หรอกนะเจ้า แต่ว่าถ้าน้ำต๋าไหลก็บอกพระอาจารย์ว่า เกิดอาการน้ำต๋าไหลอย่างอี้ขึ้นมานะเจ้า เกิดสภาวะธรรมอะหยังตี้มันเข้า กิเลสเข้ามาเกาะเข้ามาในจิตใจ๋นะเจ้า เกิดอะหยังขึ้นรอบก๋ายเฮานะเจ้า ตรงนั้นศีลจะจ้วยท่านรักษาสติได้นะเจ้า ถ้าท่านมีศีลครบ ครูบาอาจ๋ารย์หลายท่านเปิ้นจะบอกว่า ใผตี้ฮับศีลและปฏิบัติศีลครบนะเจ้า กุศลตี้เธอทำมาจะรักษาเธอนะเจ้า ทำหื้อหมู่มันทำอะหยังเธอบ่ได้นะเจ้า เพราะฉะนั้นตรงนี้ กุศลตี้เธอทำมาทำหื้อเธอเป๋นคนดีนะเจ้า หรือกุศลตี้เธอทำมาทำหื้อประสบความสำเร็จในก๋านหลุดพ้นจากบ่วงกรรมทั้งหลายนะเจ้า หลุดพ้นจากก๋านอุบัติเหตุทั้งหมดทั้งมวลนะเจ้า เพราะฉะนั้นในก๋านปฏิบัติธรรมไปแล้วนะเจ้า สิ่งเดียวตี้จะจ้วยบ่หื้อเจ้ากรรมนายเวรมาหาเฮาได้นะเจ้า ก็คือก๋านแผ่เมตต๋านะเจ้า แผ่ไปโดยหาประมาณค่าไม่ได้นะเจ้า แผ่ไปโดยหาประมาณค่าบ่ได้ ทำอย่างไร สวดเมตต๋าใหญ่เจ้า ลองดูนะเจ้า เมตต๋าใหญ่นี้เป๋นบทสวดตี้แผ่ตั้งแต่เบื้องบนจ๋นเบื้องล่างนะเจ้า ทนายปอเกยได้ยินหลวงพ่อจรัญเล่าหื้อฟังว่ามีแม่ชีในวัดนะเจ้า ปฏิบัติธรรมไปเรื่อยๆ แล้วมีเทวดานะเจ้า มีเทวดาเปิ้นมาบอกว่า หื้อแม่ชีสวดเมตต๋าใหญ่ แล้วเมตต๋าใหญ่ไปเผยแผ่นะเจ้า เปิ้นก็ทำนะเจ้า แล้วก็ประสบความสำเร็จอย่างยิ่งนะเจ้า เมตตาพรหมวิหารภาวนานะเจ้า สวดเมตต๋าใหญ่นะเจ้า เป๋นของดีตี้หมู่เฮาฮับมาปฏิบัติได้ ลองดูนะเจ้า เปิ้นบอกว่าบ่เจื้ออย่าลบหลู่นะเจ้า ทนายป๊อกเกยสวดอะหยังนะ ชินบัญชรนะเจ้า มีเปื้อนทนายปอแนะนำบอกหื้อสวดชินบัญชร ทนายปอก็บ่เกยนะเจ้า บ่เกยสวดชินบัญชรเลย ปรากฏว่าลองดู แล้วจะเป๋นอย่างใดนะเจ้า อ้อ ลองดูเสร็จแล้วได้ผลจริงๆ นะเจ้า ชินบัญชรนี้เป๋นเมตต๋าอย่างนึ่ง คุ้มครองปกปักรักษาเฮา แล้วยิ่งสวดเมตต๋าใหญ่นี้ ทนายปอสวดตี้วัดอัมพวัน เสร็จแล้วก็มาตี้วัดร่ำเปิงเช่นกั๋นนะเจ้า วัดร่ำเปิงเปิ้นจะมีสวดพร้อมกั๋นทุกสิ้นปี๋นะเจ้า โดยท่านเจ้าคุณภาวนาจะทำรูป ไม่ใช่ทำ นำนะเจ้า นำลูกศิษย์ลูกหานะเจ้า สวดเมตต๋าใหญ่ สวดบทสวดมนต์หลายๆ อย่าง ทุกวันสิ้นปี๋นะเจ้า ปกปักคุ้มครองรักษาลูกศิษย์ ของตี้วัดอัมพวันนี้ เปิ้นบอกว่าหลวงพ่อแนะนำบอกหื้อสวดชุมนุมเทวดาก่อนนะเจ้า ก็ลองแล้วปรากฏว่าได้ผลนะเจ้า แม่ชีก้อนทองนะเจ้า แม่ชีก้อนทอง ปานเนตร อายุ 87 ปี๋ ได้บอกหลวงพ่อจรัญนะเจ้า เทวดาสอนสวดมนต์ แม่ชีเรียนกรรมฐานนะเจ้า อาตมาสอนให้เดินจงกรมนะเจ้า บ่ได้สอนหื้อสวด แต่ลองดู เทวดาเปิ้นบอกว่าคุ้มครองปกปักรักษา แต่ท้ายนี้ขอบุญรักษาทุกท่านนะเจ้า นมัสการลาและสวัสดีญาติธรรมทุกท่านเจ้า หลวงพ่อจรัญนะเจ้า เทวดาสอนสวดมนต์ แม่ชีเรียนกรรมฐานนะเจ้า อาตมาสอนให้เดินจงกรมนะเจ้า บ่ได้สอนหื้อสวด แต่ลองดู เทวดาเปิ้นบอกว่าคุ้มครองปกปักรักษา แต่ท้ายนี้ขอบุญรักษาทุกท่านนะเจ้า นมัสการลาและสวัสดีญาติธรรมทุกท่านเจ้า ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์